สบายดีพี่น้องหมดสุผู้สุคน มื้อนี้ก็สิออกไปขายเครื่องซ่าพี่น้องเอ้ย ข่อยอนามัยซิงค์พี่น้อง เช็ดซิงค์แล้วก็สิถูมึง มันเปื้อนแฮง ตัวน่ะถูแล้วเรียบร้อย ห้องโถงแล้วก็สิมาถูตัวนี้นะพี่น้อง ถูแล้วเรียบร้อยแล้วก็สิเมี้ยนซิงค์ทางนอกพี่น้อง ซิงค์ทางนอกข้อยก็เปื้อนขนาดเลย ข้อยสิปัด ข้อยสิกวาด ข้อยสิเอาน้ำล้างนะพี่น้อง และแล้วเมี้ยนเฮือนเมี้ยนซานแล้ว แล้วข้อยสิออกไปขายของก็ได้ ขายได้เท่าใดก็เอา 20 30 ก็เอามื้อนี้เนาะพี่น้อง เพราะว่ามื้อใดก็ปะ มื้อใดก็ปะพี่น้องเอ้ย บ่ได้เมี้ยน บ่ได้อันนั้นจักเทื่อ มันละหกเปื้อน อิหยังก็เปื้อนไปหมด เฮ็ดแล้วแล้วก็แล้ว มื้อนี้เมี้ยนทางนี้แล้วก็มื้ออื่นก็สิกู้ผ้าปูบอกปูบอนเนาะพี่น้องเนาะ เพราะว่าอ้นซักแล้ว ตัวสีเขียว เอาสีเขียวไปปู แล้วเอาตัวนั้นมาซักพี่น้องเอ้ย เฮ็ดแล้วพี่น้อง ปั่นเครื่องนำได้พี่น้องเอ้ย เครื่องก็เต็มตู้เลย อ้นปั่นนี่ โอ้ เครื่อง เบิ่ง ก็สิไปฮับน้องบอลแหน่ เพราะว่าน้องบอลเฮียนแต่คาบเช้า ตอนแลงคือสิบ่ได้เฮียนเนาะพี่น้อง ก็เลยถูตัวนี้แล้ว แล้วก็สิแล่นไปฮับลูกก่อนพี่น้องเอ้ย มาแล้วก็จึงสิมาอนามัยทางหลังนี่ต่อ เฮ็ดทางหลังต่อเด้อพี่น้องเด้อ แล้วล่ะพี่น้อง อนามัยเฮือนอนามัยซาน เสร็จแล้ว กินหมากเกี้ยง เมื่อยพี่น้องเอ้ย หาก็แล้วเวียก หมู่ก็มาเล่นนำแหน่ หมู่มาเล่นนำกะ หมู่นั่งเบิ่งล้างถ้วยเฮ็ดเวียก อ้นก็อยากเฮ็ดมันแล้วพี่น้องเอ้ย เครื่องก็อยากขายพี่น้องเอ้ย เฮาเฮ็ดทุกมื้อทุกมื้อตายแล้ว เมื่อยพี่น้องเอ้ย อันนี้ก็ญาติเฮ็ด แล้วก็สิออกไปอันน่ะ เพราะว่าตูดไก่กับปีกไก่อ้นก็หมักแล้วเรียบร้อย เอือบแล้วเรียบร้อยแล้ว มีแต่เสียบๆ นะพี่น้อง ซักผ้าไปนำ ปั่นผ้าอยู่ กับหมู่พี่น้อง มาเล่นนำ ไทมหาชัยพุ้นล่ะ สิ่งเชิง ให้หมู่นั่งถ่าอยู่เฮือนพี่น้อง กินส้มอะ กินหมากส้มถ่า หมากเกี้ยงถ่า อ้นสิไปฮับเอาน้องบอลเด้อพี่น้องเด้อ เพราะว่าตอนแลงนี่น้องบ่ได้เฮียนดอกพี่น้อง แล้วก็เลยสิไปฮับเนาะ ไป อ้าว บัดนี้ก็ออกมาขายของแล้วพี่น้อง ออกมาสวยแหน่พี่น้องกัน มื้อนี้นะ เพราะว่าเมี้ยนเฮือนเมี้ยนซาน เพราะเฮือนมันเปื้อนแฮงพี่น้องเอ้ย หกแฮงเฮือนขนาด จะสิให้ทำความสะอาดทุกมื้อ แล้วก็เฮ็ดเครื่องขายแหน่ พาลูกกินข้าวกินน้ำ ไปส่งลูกแหน่ มันหลายอันพันอย่างข่อยพี่น้องเอ้ย ก็เลยว่าเปื้อนเฮือนซานข่อยอะ มันก็เลยหกเนาะพี่น้องเนาะ แล้วบัดนี้แหละ ข่อยก็เลยญาติเฮ็ด ข่อยออกมาขายเครื่อง ข่อยก็เลยญาติเฮ็ดมื้อนี้ ก็เลยเฮือนซานก็สะอาดสะอ้านแหน่ อยู่ไป นี่แหละพี่น้องเอ้ย ออกมาขายเครื่องคือเก่า ขายปีกไก่พี่น้อง แล้วก็แม่น้อย แล้วก็มีอั่ว อั่วพ่อเฒ่าวันเด้อพี่น้องเด้อนี่ ตัวสุก อันนี้ตัวดิบ แล้วก็มีไข่ลูกลาวนี่แหละพี่น้องเอ้ย แซ่บๆ ได้ อันนั้นใส่กรอกเรามื้อนี้แซ่บ ข้าวต้มขนมพี่น้อง น้ำเนี่ย ข่อยก็มีลูกชิ้นพี่น้อง ปิ้งปีกไก่ ปิ้งปีกไก่แล้ว แล้วก็มีตูดไก่ด้วยพี่น้องเอ้ย อ้นสิปิ้งตูดไก่นำ โอ้ย อันยังวันที่ 3 เขามีออดนำกันเนาะ เออ เออ เพิ่นให้เฮ็ดของเจ้าเนี่ย ของข่อยเนี่ยนะ ไปวัดบ่ อ้นซื้อหมากโมมาพี่น้อง สู่กันกินอยู่นี่แหละ โอ้ย งัวนี่บอลเอ้ย มาไล่ไปไกลๆ เนี่ยบอลเอ้ย เน่ แม่เฒ่าน้อยปาดหมากโมเออ แดงเนาะ ไป เออ มันได้หมากอันนี้เด้อ มากินโมไว้ โมนำเฒ่าเด้อ กินโมนำเฒ่าน้อยลูกเด้อ เอาให้น้องนะ บอลเลย เอาโต๊ะก่อน เอาบอล นางทองเอาบ่ ได้กิน ฮ่าๆๆ ว่ะ เอา เอาบอลนี่ มันได้หมากโมแหละ นางโม่น่ะที่หมากม่อนนี่ น่ะ หมากม่อนเลย ที่หมากม่อนเลย หมากโมมาใหม่ๆ แล้วว่ะ ก็ แดงเลยอ้นเลย แดงกิน พอซื้อเนาะ 20,000 พอซื้อ เออเนี่ย กิน กินลูก นี่ก็ขายของ เราสองคนเอาเนาะอ้น เออ เออ มนเราบ่ได้มาขาย เพราะว่ามะนาวบ่สบายบ่ ชิ้นหนึ่ง หวานบ่ เลิศลูก ตั้งมานั่งละ จับเนาะ ไม่เอา ปาดเป็นเพียงไว้ให้เด็กๆ เออ เอาตัวกินโมไหลน่ะ กินโมแซ่บไหล หมากเกี้ยง หมากโม หมากมี่กับหมาก โอ้ย น้องบอลก็เลิกโรงเรียนแล้วเด้อพี่น้องเด้อ ไปฮับเอาแล้ว เฮาไปฮับเอามาแล้ว เพราะว่าตอนแลงเขาอันบ่ได้เรียนเด้ เฮาก็เลยไปฮับเอา เรียนแต่ตอนเช้า มาก็บ่ได้เฮ็ดอันนั้นดอกพี่น้อง บ่ได้เฮ็ดเวียกเฮือนเวียกซานซอยแม่ดอก เพราะว่าแม่เฮ็ดแล้วหมดแหละ เอาน้ำเฒ่าไว้ลูกไว้ ตู้ละว่ะ เออ เหลืออยู่เด้เนาะ เออ ยังเสียดายอยู่ น้องๆ นี่ กินแม่ท้อง น้องดาวบ่มาเนาะมื้อนี้ ย่านตอนแลงพุ้นล่ะ ขวัญใจหลวงพี่ ฮะ บ่ มากินไหมอ้น กิน ย่างตูดไก่ไว้ พอเขาสิออกมาไวนี่ซะหน่อย เออ หมู่เขามันมาเล่นน้ำ มันเสียบลูกชิ้นให้ เออ เอากะเมี้ยนเฮือนไปนำ มันก็เสียบตูดไก่เนี่ย โอ้ เออ ผู้มาเมื่อวานนี่แหละ เออ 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 เราอยู่ไส ผู้มาเมื่อวาน อยู่บ้านไชยเพชร ไกลก็เนี่ยเพชร ใกล้ๆ อยู่ไหน บอกไป ไกลเลย บ้านกานา บ้านกานาเด้อ ทางพุ่นบ่ เออ ไชยเพชร หมูบ่น่ะ บ่ คน คนไทย มาไทยอ้น ไปตลาดแลงบ่ โอ้ย ฝากซื้ออีก ขวดนี่ พอแล้ว เอาแล้ว เอาไว้ บ่ต้องไปฝากไปเปียกนู่นก็ได้ น้องก็เถิง กินลูกกิน อันนี้มันอิ่มแล้วเด้อนะ บอลกับน้องบอล ยามมีซื้อปันกินลูกเต้าเขาเนาะ ยามบ่มีก็อดเอาซะก่อน นั่นล่ะว่ะ บอกลูกบอกเต้านะ ว่ายามมีก็ ได้กินแม่นแหละ ยามมีก็ได้กิน ยามบ่มีก็อดเอา ไปคือกัน เดี๋ยวไว้นะ ครอบครัวแต่ละครอบครัวมันบ่คือกันเนาะ เออ เขาสิเว้าเปรียบเทียบกันก็บ่ได้โลดเนาะ เอาเนาะ เอากระดูกเด้อเนาะ เอามาลูก เอามา เอามาไว้พ่อจิตวันนะ เอามา เอา เอาหลายบ่คนบ่ทัน มานี่คันบ่หลายจ้ะ เขาต้องงามอยู่ด้วยเนาะ ออกไปบ้านนอก ไปบ้านนอก ก็ตามนั้น ได้บ่วง ได้บ่วง ไว้กัน ไว้ โต๊ะคือไม้โต๊ะ กินแม่ก็โต๊ะแม่กินเลย กินนำกัน หยังก็ได้พี่น้องเอ้ย แลงเฮ็ดอ่อมสู่กันกิน กินข้าวแลงเนาะ อ่อมผักอีตู่สุดลม ผักขมหรือวะ เอาทองซื้อมา เออ ใส่หอมลง แนวนั้นแหละ โอ้ย เข้ากันไม่จ้วย มาข้าวเบื่อเด้อ ข้าวมันฮ้อน ห้วยเลยเนาะ ทองเนาะ อยากได้แบบนั้นเนาะ มันกินตั้งแต่อันย่าง แต่ปิ้งหลายเนาะ ทอง อยากเลย โอเค ไปละพี่น้อง คลิปนี้ก็พ้อกันคลิปหน้าจ้า